미국 로스앤젤레스를 배경으로 배우 지망생 미아와 재즈 피아니스트 세바스찬이 각자의 꿈을 향해 나아가는 여정을 그린 영화 라라랜드입니다. 이 영화는 2016년 데이미언 셔젤 감독이 연출하고 라이언 고슬링과 엠마 스톤이 주연을 맡은 뮤지컬 로맨스 영화인데요. 꿈과 사랑, 현실 사이의 갈등을 아름다운 음악과 영상미로 풀어낸 작품으로 전 세계적으로 큰 사랑을 받았죠. 여주인공 미아는 카페에서 일하며 수많은 오디션에 도전하지만 번번이 실패하고, 세바스찬은 전통 재즈 클럽을 열고자 하지만 생계를 위해 대중적인 음악을 연주해야 하는 현실을 받아들이고 있는데요. 우연한 만남을 통해 서로에게 끌리게 된 두 사람은 함께 시간을 보내며 사랑을 키워가고 서로의 꿈을 응원합니다. 그러나 시간이 흐르면서 각자의 꿈을 이루기 위한 선택들이 두 사람을 점점 멀어지게 만드는데요. 결국 미아는 성공한 배우가 되고 세바스찬은 자신의 재즈 클럽을 열게 되지만 두 사람은 각자의 길을 가게 되죠. 영화의 마지막 장면에서 두 사람이 우연히 재회하고 서로의 눈빛을 통해 과거를 회상하며 마무리됩니다. 영화 라라랜드는 꿈을 향한 열정과 사랑, 그리고 현실 사이의 갈등을 섬세하게 그려낸 작품으로 음악과 영상미, 배우들의 열연이 어우러져 많은 이들에게 깊은 감동을 선사했죠. 특히 영화의 오리지널 사운드 트랙이 많은 사랑을 받았는데요. 제89회 아카데미 시상식에서 오디션과 시티 오브 스타스 두 곡이 주제가상으로 노미네이트 되었고, 그중 시티 오브 스타스가 주제가상을 수상하기도 했습니다. 시티 오브 스타스는 세바스찬이 저녁 산책을 하며 산들바람이 부는 해변을 걸을 때 시작되는데요. 주변은 어둑하고 멀리서는 푸른 불빛이 반짝이죠. 그는 조용히 휘파람을 불다가 피아노 반주에 맞춰 중얼거리듯 노래를 시작합니다. 이 장면은 처음 사랑에 빠진 이가 느끼는 설렘과 두려움을 모두 담고 있습니다. 영화 중반, 미아와 세바스찬이 피아노 앞에서 함께 이 곡을 부르며 조화를 이루는 장면에서는 이전과는 다른 성숙함이 느껴지는데요. 서로가 서로의 별이 되어가고 있다는 사실을 느끼지만 동시에 이 찬란한 순간이 얼마나 덧없을지도 어렴풋이 예감하게 되죠. 영화의 메인 예고편에도 사용되었고, 감성을 자극하는 화면과 두 사람의 커플 댄스가 화제를 모은 곡 A Lovely Night은 미아와 세바스찬이 우연히 마주쳐 데이트를 하며 시작됩니다. A silver shine that stretches to the sea. Some other girl and guy would love this swirling sky, but there's only you and I, and we've got no shot. This could never be. You're not the type for me. Really? And there's not a spark inside. What a waste of a lovely night. 노을이 지는 언덕길, LA의 도심과 별빛이 어우러진 로맨틱한 배경 속에서 두 사람은 서로를 향한 감정이 생겨나고 있다는 사실을 인정하지 않으려 애쓰며 가벼운 재치와 농담을 주고받는데요. 세바스찬이 두 팔을 벌려가며 춤을 추고 미아가 신발을 갈아 신고 가볍게 스텝을 밟는 장면은 그들이 단순한 대화를 하고 있는 것이 아니라 감정을 나누고 있음을 보여주죠. 음악은 스윙 재즈와 고전 뮤지컬이 조화되었고, 하늘이 보랏빛으로 물들며 조명도 없이 자연광만으로 연출된 이 장면은 고전적인 낭만과 현대적인 연출이 어우러진 영화사의 길이 남을 걸작적인 순간입니다.
I remember she told us that she jumped into the river once, barefoot, leapt without looking. 영화 후반부, 미아가 마지막 오디션을 위해 파리에 가서 오디션장에서 연기를 시작하며 흘러나온 곡이 오디션입니다. 그녀의 이모는 어린 시절 센강에 뛰어들어 자유를 외쳤고 그것이 어린 미아에게 예술가의 삶이란 무엇인지 처음 가르쳐준 순간이었죠. 조명이 점점 어두워지고 미아는 눈을 감은 채 노래합니다. She captured a feeling, sky with no ceiling, the sunset inside a frame. She lived in her liquor and died with a flicker. I'll always remember the flame. 그녀의 목소리는 점점 고조되고 울컥하는 감정이 담긴 채 클라이막스를 향해 달리는데요. 이 장면은 미아가 배우가 되려는 이유를 그리고 꿈을 쫓는 고통과 아름다움을 모두 이야기하는 순간이었습니다. 관객들 역시 그녀의 노래를 들으며 자기 안의 꿈을 마주하게 되죠. 라라랜드의 오리지널 사운드 트랙 중에서 비디오 보는 남자가 추천드리는 곡은 영화의 첫 장면에서 등장하는 곡 Another Day of Sun입니다. 이 곡은 로스앤젤레스의 고속도로 위에서 펼쳐지는 대규모 뮤지컬 시퀀스로 그 촬영 비하인드 스토리는 많은 사람들의 관심을 집중시켰는데요. 로스앤젤레스 남부에 위치한 약 40m 높이의 고가도로로 촬영은 2015년 8월 이틀간 진행되었고 해당 램프 구간을 완전히 통제해 촬영이 진행되었죠. 처음 공개되었을 당시 CG로 오해할 정도로 현장에서 실제로 촬영했다는 것이 믿기지 않을 정도의 스케일이었는데요. 게다가 이 시퀀스는 하나의 롱테이크처럼 보이도록 연출되었는데 실제로는 3개의 테이크를 자연스럽게 이어붙인 편집 기법이 사용되었습니다. 이를 통해 관객에게 끊임없는 몰입감을 전달할 수 있었죠. 안무는 맨디 무어가 담당 약 3-4개월간의 준비 기간을 거쳤습니다. 처음에는 스튜디오 주차장에서 10명의 댄서와 20대의 차량을 이용해 리허설을 진행했고 이후 최종 촬영에는 30명의 댄서, 100명의 엑스트라, 60대의 차량이 동원되었는데 댄서들은 순차적으로 등장해 자연스러운 흐름을 만들어냈고 일부 스턴트 퍼포머들도 참여했다고 전해지죠. 영화의 장면을 보더라도 당시 무더운 날씨를 가늠할 수 있는데요. 실제 기온은 섭씨 37도를 넘는 수준. 고가도로 위에서의 촬영은 배우와 스태프들에게도 큰 도전이었다고 합니다. 그러나 이러한 노력 덕분에 영화의 시작을 장식하는 인상적인 명장면이 탄생할 수 있었죠. 경쾌한 음악과 함께 제각각의 사람들이 등장하는 이 장면은 LA라는 도시가 품고 있는 수많은 꿈꾸는 자들의 메타포입니다. 뜨거운 태양 아래 현실은 막막하고 고단하지만 오늘도 또 하나의 태양 같은 희망을 품고 하루를 시작한다는 메시지를 던지고 있죠. 그래서 더더욱 구독자분들께 추천드리고 싶은 라라랜드의 오리지널 사운드 트랙 중 Another Day of Sun은 함께 감상해 보시죠. Called me to be on that screen and live inside each scene. Without a nickel to my name, hopped a bus, here I came. I could be brave or just insane. We'll have to see. 'Cause maybe in that sleepy town, he'll sit one day, the lights are down, he'll see my face and think of how he used to know me. Climb these hills, I'm reaching for the heights and chasing all the lights that shine. Lights that shine. They let you down. Nothing can get up off the ground. The morning rolls around and it's another day of sun. I hear them every day. The rhythms in the canyons that'll never fade away. The ballads in the ballrooms left by those who came before. They say we gotta want it more. So I bang on every door. And even when the answer
answers no. Or when my money is running low, the dusty mic and neon glow are all I need. And someday as I sing the song, the small town kid will come along.